រាបសួរអរលោកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះមកបន្តរឿងនរណាជាឃាតកររបស់លោកហ៊ីនស៊ីថានដែលកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់ចលនាតស៊ូនៅខេត្តត្បូងឃ្មុំនិងខេត្តកំពង់ស្វាយក្នុងឆ្នាំ1895លោកស៊ីសុវត្ថិបានបញ្ជូនព្រះអង្គម្ចាស់ស៊ីសុវត្ថិមុនីវង្សជារាជបុត្រឲ្យទៅពិនិត្យហេតុការណ៍ក្រោយមកលួងក៏ចេញរាជក្រឹត្យដាក់ទណ្ឌកម្មអ្នកភូមិក្រាំងលាវទាំងអស់បញ្ចូលជាអ្នកងារចាប់កំណែនដើម្បីធ្វើបុណ្យរំលឹកដល់លោកបាដេសត្រូវសម្លាប់ហើយប្រែឈ្មោះភូមិក្រាំងលាវឲ្យហៅថាភូមិដេរិឆានវិញតាំងពីថ្ងៃនោះមកបន្ទាប់ពីសន្និសីទជាណាវភូមិក្រាំងលាវក៏ខ្លាយមកជាមូលដ្ឋានបដិវត្តពួកខ្មែរក្រហមហើយកូនស្រីម្នាក់នៃអ្នកភូមិនេះក៏បានคลายមកជាប្រពន្ធរបស់រុងលើតគឺនួនជាឥឡូវសូមបន្តអានបាទព្រឹត្តិការណ៍ឆ្នាំ1916និងឆ្នាំ1925ជាលំអានឲ្យខ្មែរចេះរំលឹកចេះតវ៉ាប្រឆាំងនឹងការសង្កត់សង្កិនពីរបបត្រួតត្រាព្រឹត្តិការណ៍ទាំងពីរនេះជាដើមអាចនៃគំនិតស្នេហាជាតិដែលបានចាប់កំណើតឡើងជាដំបូងក្នុងចំណោមរៀមច្បងបញ្ញវន្តខ្មែរនៅចុងឆ្នាំ1930ហើយចាប់រីកដុះដាលយ៉ាងខ្លាំងបន្ទាប់ពីការបង្កើតសារព័ត៌មានជាភាសាខ្មែរដំបូងគេក្នុងឆ្នាំ1936ឈ្មោះនគរវត្តដោយក្រមប្រជាធិបតេយ្យមាននិន្នាការសេរីនិយមប្រឆាំងស្ដេចដឹកនាំដោយលោកប៉ាឈឿននិងសំវ៉ាដែលពេលជាខាងក្រោយបន្តិចមកមានលោកសឺងុកថាញ់អតីតសុភាចារ្យបរោះខេត្តពោធិ៍សាត់និងអតីតនិស្សិតស្រុកបរាំងបានចូលរួមផងដែរនិងព្រះសង្ឃចេះដឹងចិនខ្ពស់ខាងពុទ្ធចក្រមួយចំនួនមានលោកគ្រូប៉ាងខាត់អាចារ្យខៀវជុំអាចារ្យអុកជាលោកគ្រូអាចារ្យហែមជាវជាដើមអ្នកស្រី Suzanne Capeles បានសុំយកលោកសឺងុកថាញ់ឲ្យមកធ្វើជាបណ្ណាគារឹកនៅវិជាស្ថានពុទ្ធសាសនាបណ្ឌិតដែលជាឱកាសឲ្យលោកធ្វើការតេតងស្គាល់លោកគ្រូអាចារ្យហែមជាវដែលមានឈ្មោះល្បីថាពូកែទេសនាណាស់នៅសម័យនោះហើយមានពុទ្ធសាសនិកជនជាច្រើនចូលចិត្តស្រឡាញ់និងស្ដាប់ធម្មទេសនារបស់លោកគ្រូនេះណាស់លោកសឺងុកថាញ់បានយកគំនិតស្នេហាជាតិទៅផ្សព្វផ្សាយនឹងព្រះសង្ឃជាសមណៈសិស្សនៅពុទ្ធិកវិទ្យាល័យពុទ្ធសាសនាបណ្ឌិតដោយធ្វើការតាក់ទងជាមួយលោកគ្រូអាចារ្យហែមជាវដើម្បីជួយទេសនាបញ្ញុលឲ្យខ្មែរភ្ញាក់រលឹកឡើងតែហេតុនេះហើយទើបខ្មែរដែលជាគិញបរាំងបានទទួលពិតបរាំងឲ្យមកចាប់អាចារ្យហែមជាវផ្សឹកនៅថ្ងៃទី17ខែកក្កដាឆ្នាំ1943រួចភ្លាមមួយរំពេចនោះគេក៏នាំលោកដាក់ឡានបញ្ជូនទៅព្រៃនគរហើយបញ្ជូនទៅឃុំនៅឯគុកកោះត្រឡាចក្នុងខែមិថុនា1943 5ខែក្រោយមកលោកមានជំងឺរាគមួលរហូតបាត់បង់ជីវិតទៅសៀវភៅលោកគង់សំភាបានសរសេរថាសម្តេចសៀនុបានខ្សឹបឲ្យបារាំងចាប់អាចារ្យហែមជាវ3ថ្ងៃក្រោយមកព្រះសង្ឃសមណនិស្សិតជាង500អង្គរួមជាមួយក្រហស្ថជាង500នាក់បានដើរហែកក្បួនសំដៅទៅអាគាររេស៊ីដង់បរាំងនៅវត្តភ្នំទាមទារឲ្យបរាំងដោះលែងអាចារ្យហែមជាវមកវិញដោយខ្វះរបៀបរៀបរយការទាមទារក៏មិនបានផលលោកប៉ាឈឿនលោកប៊ុនច័ន្ទមលលោកអាចារ្យនួនដួងក៏ត្រូវបរាំងចាប់យកទៅដាក់គុកទៀតលោកសឿងងុកថាញ់រដ្ឋចូលទៅពួននៅក្នុងបន្ទាយអាវុធហត្ថជប៉ុននាយទាហានជប៉ុនជួយលាក់ហើយបណ្ដោះលោកសឿងអុកថាញ់ឲ្យទៅជ្រកកោននយោបាយនៅក្រុងតូក្យូប្រទេសជប៉ុនឯលោកប៊ុនច័ន្ទមលលោកប៉ាឈឿនអាចារ្យនួនដួងបានត្រូវបញ្ជូនទៅឃុំនៅគុកកោះត្រឡាចមុនលោកគ្រូអាចារ្យហែមជាវបន្តិចចំពោះទី3គោលបំណងរបស់ហូជីមិញនៅក្នុងវគ្គមុនមុនយើងបានឃើញហើយថាជនជាតិយួនមេដឹកនាំយួននៅតែបន្តសង្គ្រាមរហូតគ្មានសញ្ញាណាមួយបញ្ជាក់ថាជនជាតិនេះឈប់ធ្វើសង្គ្រាមសោះឡើយសង្គ្រាមដែលជនជាតិនេះបានធ្វើមកអស់5សតវត្សរ៍ហើយនោះគឺជាសង្គ្រាមពង្រីកទឹកដី
สงครามบังรูปบังรวมเวียดนามขังเจิงหนึ่งเวียดนามขังทบงนกโจมปาบันเตาอรุเลียบัดปีแผ่นที่สกอลโลกน้องชนะมาปันประมุยร้อยเก่าสับประมุยยวนบันสอลตุกตะขายสามมลจามปีเจียสกุลดอลเมตบขบัดจามได้ช่วยยวนออยเล็บสกจามคือขายพันรีนึงพันรางขายสามมลตั้งปีนี้เรายวนรุมเรติดขนมชนะมวยเปิ้นประปีร้อยมาภัยปรำตั้งแต่ปีมันต้นเล็บสกจามรวยรอลสรูบุรพองจนเจียดยวนบันเจาะเมาเจียนอีกุมมาจวนหายหมอกตั้งที่ลุมเนาอย่างเงียบสงัดขนมขายสระกาตรีจังหวาตระเพียงนอดามสัตวัตติดับประปีโดยซาแต่กาทเวประแห่ระบอชวายขายขมายนอตีนุหายนั่งโดยซาสังเกตมระเวียงเรียจวงขมายได้ชลกเนียดันดามเรียจบาลังขนมชนะมาปันประมุยร้อยหาสมุยสัตขมาบานต่อสมจำนวยเติบสดายยุนอ้อยมาช่วยบังโยกอำนาจอ้อยคลุนสดายเงี้ยงเวืองก็บรรจุกองเติบยุนมวยกองปลทมมาช่วยบังอ้อยสดายขมาไอ้เฉลี่ยไปนู่ก็ดันดามโยกขาดสกัดไตรหนึ่งจังหวะตะเพียงตะตุกเชี่ยสกุลตะเก็บบรรจุสดายขมาอ้อยบ้านองคุยเลือบหลังรีอาณาคายไปขังการบานระบบมาดองมวยมาดองมวยตะคร่องกระดับได้ยวนกำปองกระบายเปรย์นโกในชนะมาปันประมวยร้อยเก่าสับประมวยขายเปียมรีเจียเมซอลองฮาวมาปันประปีร้อยสามสมวยสาดได้มัดจรุกมาปันประปีร้อยห้าสับประปีเตรียงตรายโบงขายตึกเมาเนาชนะมาปันประบายร้อยสายสับดำเนินชั่วโมงตื้อขังตะโบงในจนเจียดยวนบันจับซับกรุบเจสถาโปนเปิดได้ยวนกันกับได้จรอยตึกเมาได้เจียดแดนได้จองขังตะโบงบำพดในแดนได้อันดูจันเมดังนำยวนก็จับเรียบจำดำเนินจอมอกตื้อขังเล็กเชี่ยบันต่อเทียนพระเวียจำบัดเอาจนเจียดยวนรอกล่าวสตักองจันทีปีสุกตชนะมาปันประบายร้อยสามสบูนขนมเรียกสัตว์ไรองไหมยวนตรุตราสกมายต่างมูลโดยเชียอนาคตยวนหาวท้าตรันตายทันหายกรองพนมปิงกับบานปลายชั่วโมงโดยเชียนำอย่างนี้เชียดำนาชั่วหมอกตื้อขังเล็กเลือกที่มวยระวยวนน้องจมูกที่มวยเยื่อบานเคยหายท่ากาดเฟอร์เวียดนามมูปนิยกรรมประเทศขมายกาดเฟอร์ไอขมายคลายตัวเชียยวนได้มาชิวบายดาวระวสได้มิ่งมังยาลงหนึ่งเตรืองมิงยางบันเตาปราชัยและสาประจีเรียกมาบาบาวเปียปิงไตประเทกับสำหรับยวนทั้งซีวิลทั้งตะเฮียนหนึ่งได้สาวัตเมียนพระองค์ดวงจมูกกองตับขมาไทยและบานปญีบดินเดโจเจียเมตอบโจมาสรกขมาชนำมาปันประบายร้อยสายสมุยวัตเมียนบรังดัลเวียยกสรกยวนดัจจานานิกรมบานขนมชนะมาปันประบายร้อยหาสับประบุนบานบ่องอะดำน้าชั่วหมอกตื้อขังเล็กในปู่ยวนบานมวยเรียขนมสมัยอนานิกรมยวนกับบานเฟอร์กาต่อสู้เวบรังมินชอบโชดายแต่เมียนจรันกรมจรันปะเมียนแต่ปะกุมมณีเวียดนามดังนำโดยโฮจิมินห์เต้ได้ชั่วหมอกใบเจียงเก๋หนึ่งเมียนสมาชิกจรันเจียงเก๋พองเมดักนำยวนนี่เมียนมนองดอทมเทงะคือปองบังการมหาจักรเวียดนาม The Viet Empire ดาวิดาชมวบมพันเจียสหปันคอมมินิเอนดูเจนหรือสหปันเอนดูเจน Federation of Indochina ดาวิมัตชุบายเลประเทศขมายหนึ่งลาวบรรจุลขี้ครั้งสมัยบรังยวนบ้านจุมรุ่งบรรจุในกุมมาจนยวนอ้อยหมอกตั้งนเลดันได้กูสังสินกันแต่จราลาจราลาหนึ่งบรรดาขี้กีโจตจิตช่วยเถื่อกาบรังยกจัดบรังนองแผ่นกาผงริตึกใดนี่นองแวะนี่ยมหนึ่งเรียวโรคเนาตมเนี่ยตมโนสกรรมมาพีบดัลโฮจิมิงปองยกจารณาต่อสู่ขมายลาวอ้อยรวบรวมจุมวยยวนเถื่อจิตตบรวมจารณาต่อสู่เอ็นโดจันเวียบารังอ้อยเจงปีอินโดจันตังมูลแต่ครั้งนู้ยวนจะไม่ดังนำครุบวิสัยฉบานะโฮจิมินห์บานศึกษาพิจารณาประวัติศาสตร์โดนตาเกย์ปราใจเพียบโดนตาเกย์น้องแผ่นกาเป็นสมรักในยวนนุปนิยกรรมศกขมายกาปีเปะกันดาลสัตวัตตีดับประมวลนู้
ដើម្បីសម្រេចនៅផែនការយួននោះពនីយកម្មក្នុងដំណើរការឆ្ពោះមកទិសខាងលិចលើទី2ក្នុងអនាគតនោះហូជីមិញបានត្រិះរិះនិងរៀបចំគម្រោងការយ៉ាងម៉ត់ចត់ណាស់ដោយសិក្សាដល់ជំរៅនៅសង្គមខ្មែរចំណុចខ្សោយការគិតតែប្រយោជន៍ផ្ទាល់ខ្លួននៃមេដឹកនាំខ្មែររួចក៏សរសេរបណ្ដាំទុកឲ្យសាវកគាត់បន្តវេនយោបាយនេះទៀត ឥឡូវនេះយើងមានស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសំស្លេះអំណានសភៅរឿងនរណាជាឃាតកររបស់លោកហ៊ីនស៊ីថានតាប៉ិណេសិនចាំថ្ងៃក្រោយខ្ញុំនឹងលើកយកវគ្គស្ដីពីសកម្មភាពហូជីមិញមកលើខ្មែរនិងការបដិសេធរបស់លោកសឺងងុកថាញ់យកមកអានជូនលោកអ្នកស្ដាប់សម្រាប់ថ្ងៃនេះសូមអរគុណនិងជម្រាបលា បាទជម្រាបសួរអរលោកនាងមានស្ដាប់ជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំសូមលើកយកភាកបញ្ចប់បាទគឺចម្ពោះទី21នៃសភើរឿងអង្គការជានរណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយយកមកអានជូនលោកនាងស្ដាប់ឲ្យចាប់ចាប់ទៅចុះបាទកុំឲ្យសង្ស័យថាតើរឿងនឹងវាល្មិចមែនទេ ในตีนี้ยมตรออานอทไงอาทิตย์แต่โดยแต่คณีเดชไงนี้สมยกโอกาสในบันเทิงยมอ่านจูนโลนในเนียงสดับไอ้เขียมก็สมอภัยโตฟ้องกาปีไงมุนเขียมจุมเรียบทาลุยเตียงกับบานตะตูลมรณะเพียบคือกัดบานสลับตะหายในชนามปีปันรำใบขอเทวะเมนเทนกัดจะทานนี่ในชนามปีปันรำปี คือเกิดการในชั้นมาปันประมวลร้อยมาเพย์ประมัยสลับในชั้นปีปันประมปีบ่ะอย่างนั้นก็ได้ตอนนี้คือเจียจุ่มปุกตีมาเพย์บุญกำลังแต่บานไอ้เจริญรงค์กาเปียเทียนเดิมกันระเบิดระเบิดยวนฮานอยบังการโรโจโรบอคอคลายคลาย ចុងខែសីហាឆ្នាំ1980លោកទ្រីវចៅមកជួបយាយទៀងនៅក្នុងជំរំ NW9 លោកទ្រីវចៅជាអតីតអនុសេនីយ៍ឯកកងកម្លាំងម៉ារីនអាមេរិកាំងនៅព្រៃនគរនិងជា CER ជាតិខ្មែរកម្ពុជាក្រោមកើតនៅភូមិកំពង់ខ្សាយស្ថិតនៅជាយក្រុងត្រាវិញភាគខាងត្បូងអ្នកនិពន្ធដាក់ឈ្មោះកើតដូចនេះព្រោះរឿងសន្តិសុខរបស់គាត់ ពេលជួបគ្នានេះក៏ចាប់ផ្ដើមសួរសុខទុក្ខគ្នាទៅវិញទៅមកលោកទ្រីវចៅរាយរាប់ថាយួនហាណយចាប់ខ្ញុំដាក់គុកអស់ចំនួន3ឆ្នាំចុងឆ្នាំ1979ខ្ញុំរួចចេញពីពន្ធនាគារខ្ញុំក៏វិលត្រឡប់ទៅកាន់ភូមិកំពង់ខ្សាយដែលជាស្រុកកំណើតវិញយួនខ្លឹមមើលខ្ញុំគ្រប់ដង្ហើមចេញចូលខ្ញុំក៏សម្រេចចិត្ត រត់ចេញមកកម្ពុជាកណ្ដាលនៅចុងខែមីនាឆ្នាំ1980 មកដល់ខែស្វាយរៀងខ្ញុំបានជួបលោកគៀងត្រឿងជាអតីតវរៈសេនីយ៍ឯកគឺសាក5កងកម្លាំង My Force បច្ចុប្បន្នលោកជាមេបញ្ជាការរូជូរូបខភៀកត្រៃខាងកើតនៃទន្លេមេគង្គខ្ញុំក៏ចូលបម្រើរណសេនីភ្លាមដោយគ្មានរារែកលោកគៀងត្រឿងនាំខ្ញុំទៅកាន់ព្រៃត្មាក់ដើម្បីបង្ហាញសហការីរបស់លោកបីនាក់លោកពីរនាក់ជាអតីត សាពីព្រិឈ្មោះនឹងលោកម្នាក់ទៀតឈ្មោះថៃត្រឿងដែលជាអតីតអង្គរៈរបស់លោកសឺងងុកថាញ់លោកថៃត្រឿងទៅនឹងរួចចេញពីខ្នោះយួនហាណយនៅខេត្តដាណាំងយាយទៀងនិយាយកាត់ឡើងថាខ្ញុំបានជួបលោកថៃត្រឿងកាលពីថ្ងៃទី16ខែមេសាឆ្នាំ80នៅទីក្រុងបាត់ដំបងលោកបានទៅលាខ្ញុំដើម្បីភៀសខ្លួនចេញទៅប្រទេសថៃ លោកដឹងថាលោកត្រឿងមានវាសនាកិច្ចការផុតគ្រោះថ្នាក់យ៉ាងនោះហើយលោកចៅត្រីអរក្រៃលែងលោកក៏ចាប់បន្តទៅទៀតថាដែលលោកគៀងត្រឿងដឹងថាខ្ញុំចេះច្រើនភាសាគឺខ្មែរបារាំងអង់គ្លេសយួនហាណយយួនវេយួនខាងត្បូងលោកក៏នាំខ្ញុំទៅកាន់រដ្ឋធានីភ្នំពេញដើម្បីបង្ហាញខ្លួនដល់មេបញ្ជាការធំនៃរណសិរ្សរូជូរូបខ លុះទៅដល់ទីស្នាការនោះខ្ញុំនិងលោកត្រឿងបានជួបមេបញ្ជាការរងជាស្រីចំណាស់ម្នាក់
ជាប្រពន្ធរបស់អតីតវរៈសេនីយ៍ឯកដែលអង្គការបានសម្លាប់ចោលតាំងពីឆ្នាំ1975មកម្លេះមេបញ្ជាការប្រាប់យើងថាលោកមេបញ្ជាការធំចេញទៅបំពេញបេសកកម្មនៅភ្នំប្រសិទ្ធផុតទៅហើយលោកគៀងត្រឿងមានការជាបន្ទាន់ត្រូវវិលទៅកាន់ព្រៃត្មាក់វិញលោកក៏សរសេរសម្បត្តិមួយច្បាប់ទុកជូនលោកមេបញ្ជាការធំ ដែលជាប្រវត្តិរូបបញ្ជាក់ពីសមត្ថភាពរបស់ខ្ញុំហើយប្រកល់ទុកលើខ្លួនខ្ញុំផ្ទាល់ជាអ្នកកាន់នៅពេលមកដល់ទីចាត់ការរបស់រណសេខ្ញុំសង្កេតឃើញហេតុការណ៍មានទំនោរដែលគួរចាប់អារម្មណ៍ចំពោះវត្តមាននៃទីស្នាក់ការដែលចាប់បដិសន្ធិនៅចំកណ្ដាលទីក្រុងប៉ុន្តែពីលោកគៀងត្រឿងចេញផុតទៅខ្ញុំក៏ចាប់សាកសួរស្ទាបស្ទង់ពីព័ត៌មាននិងស្ថានភាពខ្លះៗពីសំណាក់អ្នកស្រីមេបញ្ជាការរងនោះ យាយមេបញ្ជាការរងក៏ថ្លែងអួតអាងថាក្រុមរបស់គាត់បានបង្កើតរណសិរ្សរោជោរោបខនៅសឹងតែគ្រប់ខេត្តក្នុងប្រទេសកម្ពុជាមេដឹកនាំភាគច្រើនមានភេទជាស្រីអ្នកស្រីនេះរៀបរាប់យ៉ាងវែងនៅសកម្មភាពនានាជាទីបញ្ចប់ខ្ញុំមានការចាប់អារម្មណ៍និងពាក្យមួយឃ្លាយ៉ាងក្រអឺតរបស់មេបញ្ជាការរងនោះដែលនិយាយមកកាន់ខ្ញុំថាយួនហាណយគ្មានហ៊ានខ្អកទេ លោកទ្រីវចៅបន្តទៅទៀតថាខ្ញុំពិចារណាមើលទៅឃើញដូចជាមិនទំនងសោះប្រគល់បំណងរបស់រណសេរ្សរោជោរូបខគឺការវាយកំទេចយួនហាណយដើម្បីរំដោះទឹកដីកម្ពុជាចុះហេតុដូចម្តេចបានជាមានរណសេរ្សរោជោរូបខមួយនៅក្រោមជំនោះយួនយ៉ាងដូចនេះទៅវិញក្នុងរយៈពេល២យប់៣ថ្ងៃនៃការរងចាំរបស់លោកទ្រីវចៅ លោកបានឃើញអស់លោកអតីតសាក់មួយសាក់ពីរសាក់បីជាច្រើនចូលមកតាក់ទងមេបញ្ជាការរងនេះជាហូហែលោកថែមទាំងឃើញថាអស់លោកអតីតនាយទីហានទាំងនោះបានទទួលមាសម្នាក់បន្តិចពីមេបញ្ជាការរងរូបនេះទៀតផងសម្រាប់ការចាយវាយតាមមិត្តបង្អួចពីលើបន្ទប់សម្រាប់របស់លោកនៅជាន់ទី២លោកទ្រីវចៅឃើញមានពួកបុរដោយដើរទៅដើរមកយ៉ាងប្រុងប្រៀប របៀបខ្លឹមមើលតែលោកគ្មានឃើញសញ្ញាណាដែលបញ្ជាក់ថាមានការដេញដោលសាក់សួរអស់លោកនេះទីហ៊ានដែលចេញចូលចុះឡើងពីអាគារទីស្នាក់ការនោះឡើយល្ងាចថ្ងៃទី៣កំពុងតាអន្ទះសាររងចាំលោកមេបញ្ជាការស្រាប់តែសំឡេងកោះទ្វារតុកតុកក៏បន្លឺឡើងលោកទ្រីវចៅក៏ដើរទៅបើកទ្វារស្រាប់តែលេចមុខអ្នកស្រីមេបញ្ជាការរងនៅចំពីមុខ អ្នកស្រីនេះនិយាយឡើងថាលោកមេបញ្ជាការធំទៅនឹងអញ្ជើញត្រឡប់មកវិញហើយលោកសូមអញ្ជើញលោកទ្រីវចៅទៅជួបពេលទៅដល់ការិយាល័យលោកទ្រីវចៅភ្ញាក់ព្រើតដោយឃើញលោកមេបញ្ជាការនោះជាស្ត្រីម្នាក់ដែលកាត់ស្កល់ច្បាស់ហើយដែលខ្លួនលោកជាភ្នាក់ងារសេអាមានឯកសារនិងរូបថតសម្ងាត់បញ្ជាក់ថាស្ត្រីនេះជាយួនបន្លំធ្វើខ្មែរនិងជាអតីតមេខ្មែរយាមិញនៅភូមិមេមាត់ខេត្តកំពង់ចាម នៅពេលជួបគ្នាជាចៃដន្យយ៉ាងនេះលោកចៅសងព្រេងផ្លាស់ចិត្តផ្លាស់យោបល់លោកក៏ចាប់ឆ្លើយឆ្លងជាមួយយាយយួននោះជាភាសាយួនវេលោកនិយាយប្រាប់យាយយួននោះថាលោកទៅនឹងចេញពីសាលានយោបាយចិនខ្ពស់ឈ្មោះអិចនៅហាណយឈ្មោះសាលាចិនខ្ពស់នេះនៅទីក្រុងហាណយខ្ញុំភ្លេចឈ្មោះលោកចេះភាសាខ្មែរខ្លះៗទៅលោកផាំវ៉ាន់ដុងបញ្ជូនលោកមកធ្វើជាចារៈបរិសុទ្ធនៅប្រទេសកម្ពុជាមួយរយៈ ក្រិនតលឺសូឈ្មោះសាលានយោបាយចិនខ្ពស់នោះព្រាមយាយយួនជាមេបញ្ជាការរបស់រណសេខ្លែងៗនោះជឿទាំងស្រុងគ្មានសង្ស័យអ្វីឡើយព្រោះមានតែភ្នាក់ងារចារកិច្ចចិនខ្ពស់ទេទើបស្គាល់យាយយួនមេបញ្ជាការនោះឈ្មោះគឹមលៀងក្នុងរបបហេងសំរិនយាយគឹមលៀងមានមុខងារជាមេឃ្លាំងនៅទីក្រុងកំពង់សោមមានឈ្មោះថាលៀងញ៉ាន យាយគឹមលៀងក្រោកឡើងដើរទៅបិទទ្វាររួចវិលត្រឡប់មកអង្គុយទល់មុខលោកទ្រីវចៅហើយនិយាយខ្សឹបៗល្មមទៅលើពីអ្នកថាលោកហ្វាំវ៉ាន់ដុងបានសន្យានឹងបញ្ជូនខ្ញុំទៅរៀនសូត្រនៅសាលានយោបាយចិនខ្ពស់នៅថ្ងៃណាមួយខ្លួនខ្ញុំនឹងសហការីភេទស្រីៗចំនួន35នាក់ទៀតទើបនឹងចេញពីសាលានយោបាយចិនមធ្យមនៅខេត្តដានាំងសាលានេះអប់រំក្រុមខ្ញុំឲ្យចេះដឹកនាំរណសិរ្សរោជោរូបខខ្លែងខ្លាយ គឺត្រូវធ្វើសកម្មភាពសម្របនឹងរោជោរូបខមែនទែនរបស់លោកសឺនសានដែលកំពុងតែបង្កើតនៅទីក្រុងភ្នំពេញយួនហាណយចាត់តែងតាំងខ្ញុំជាមេបញ្ជាការធំ
រីឯសហការីអធិរាជខ្ញុំបានចាត់ចែងបញ្ជូនឲ្យទៅបង្កើតការិយាល័យនៅតាមខេត្តនានារួចខ្លះៗទៅហើយយាយគឹមលៀងយល់ច្រឡំថាលោកទ្រីវចៅជាចារៈបរោះរបស់ផាំវណ្ដុងដូច្នេះហើយបានជាយូនីមិនលាក់លៀមអ្វីទេផ្ទុយទៅវិញគាត់ខំលាតត្រដាងប្រាប់លោកចៅឲ្យអស់ពីសកម្មភាពរបស់គាត់ឲ្យចារៈបរោះផ្ទាល់ផាំវណ្ដុងខ្លែងៗនេះទៅរាយរ៉ាប់ប្រាប់ជាវ័យធំធ្វើដូច្នេះ เยยวนในสังคมทาตัวไงกล่าวให้เกิดมุกตายชับบ้านตัวเรียนโซดในสลาจันขั้วไอ้นุ่งเจียมินคานบรรดาปิบันสดับเยยวนครุบจุงจุยหายลูกทริวเจ้าก็ปลื้กบาลหนึ่งแผ่นการนี่ลูกเพย์รุนทวดมันไตเต้บรรดาลูกคำประมูลอารมณ์นึ่งโนลังวิ่งโปรโลกเจียพเนียงเงี้ยเสียอาเมเนะดันเมียนกาปิซาวด์ขนองจารกเกจหนึ่งกาเซอร์บังเกตได้ โลกเจ้าสวยเยี่ยงบันลำทาตาเย่เมเป็นเจการงนุบานโซเรียนสละอารมณ์โยบายจนมัดชุมนักแค่ดานังหรือเตยเยี่ยงกรวีกบาลชลายทาอเดหายบรรตอทากรมรบกวดเมียนคเนียซามสับประมวยเนี่ยสัตแต่ใส่ตังอ่ะเจียเจียยวนใครมันลำโยสินเจียหนึ่งชั่วเจียขมายโดยเจียกลวนกวดโยกชั่วขมายการไปเจียกราวมตะโกลกุมจะดามกราวปีเนี่ยแตงซามสับประมวยเนี่ยนี่ คือจะเนี่ยบ่มร้ารณะเซโรโจโรบอคอปิดเย่เมเป็นเจการองรบกวดมันดังถากัดเจจาระเนรีรบยวนฮานอยเต้เปกัตรลับมาปีเรียนโซนอเปรนโกวิงกัดโพเย่เมเป็นเจการองรบกวดถากัดเติบหนึ่งเมาส์ปีบ่มปิงเปสกะกรรมนพนมประสิทธิ์กัจจาระเวียงเมเป็นเจการณะเซโรโจโรบอคอคลายคลายหนึ่งจาระบรอบเติลพัมวันดงคลายคลาย เราจับตาปนังสันเพราะยุบเจ้าหน้าตาหายมุนนึงตัวเตียนดำเนกโลกทริวเจ้าก็ดัดสมบัติอรบาโลกเกียงเตืองเจ้าหายเสดเซสมบัติคลายคลายปีสันลักเจียสอยุนโพยเจียสมบัติเปสกะกรรมมวยสันลักนึงสมบัติบัญเจียเปสกะกรรมมวยสันลักตีดสายลางเวียมังดับพรึกเยกุมเลียงบันกวดเพียอันเจินโลกทริวเจ้าเตปิซาบาย ลูกเสียเปรู้จะใส่หายกิตาบะบายรวยหายโลนึงสมเลียเยกุมเลียงกิจเจนเจียประยับดำใบนำโปดเมียนอาคุซอลนี่เต่าปรับโลกเกียงเตืองเรียบโจลกันตกบ่ายสับแต่เมียนใส่เมเนอายุสามสิบแปดฉน้ำสมบัติหนึ่งมุกมัดโดยจียุนกวดเพียรวยกับบ่าวโจลเมาหนีเยกสับสับจมวยเยกุมเลียงมวยสันตุเยกุมเลียงบ่ายเมาสมโตลูกทริวเจ้ารวยกับจ่อปีอาเกียตัวตามใส่นุ นำไปแต่จูบคณะกรรมาธิการพิเศษเมื่อกรมไปยืเลี้ยงจอดดอกได้กับปงจะเจจมวยนั่งคณะกรรมาธิการนุ้ลูกทริวเจ้าก็ชงโงลบลุยมือตามมัดบังอุ้ยลูกเคยลานแม่สดได้มวยเครื่องเปลือกเมาเมียนมนุษย์จีพรำเนี่ยเดาคำมกลานเมียนมนุษย์มาเนี่ยเมียนม่วมจีโมโตนำเพลาเดาคำกร้อยเมียนมนุษย์ปีเนี่ยจีโมโตจำกาเปียอยู่ใจเคลียมวยสันตุถม คณะกรรมาธิการดอจำไหลก็สมเปียสมเลียเยกุมเลี้ยงบ่อล้านจะเจงปิตินุเยกุมเลี้ยงมกเงยยมเวลตรลับลางมาจูบโลกทริวเจ้าเวงเยเลี้ยงเขียนจับอารามหรือสงสัยเอาไว้บันเต็จจมพัวตะเมียนโลกทริวเจ้าในเปลนุเต้โปรโลกเจ้าเมียนรูปเรียงซัมบระเมียนชั่วบันลำยุนหนึ่งเจ้าเปซายุนเวอย่างบาลัวเปลางมาดอเลวิง ยีเลี้ยงเคยลูกทริวเจ้ากับปงแต่เมื่อลิขิตคลายคลายสเซจีอาซอยุนยีเลี้ยงก็สู้ตลกเจ้าถ่าตาลูกอันสมบัติไว้ลูกทริวเจ้าชลายเพรียมถากย่อมกับปงตัดเป็นนิดกรรมวิธีเปสกะกรรมรวกย่อมโปรดไงนี่ย่อมเท้าเจงดำน้าต่อการแคสไฟเรียงในเปิลบายยีเลี้ยงเตียนจึงมามาอังกุยตลมกลูกเจ้ารุ่ยโปรปลายอุดเนาเปสกะกรรมระบบผู้อัมบันใหม่นี่ กรมอัมบันใหม่นี่เติบแต่หนึ่งเจงปีสลานโยบายอบรมจนมัดชุ่มเนาดานางได้กรมนี้เรียนพนักยุ่งยองบำบายถวายขมายโยชรลำสำรับแต่ขเนเต้าไอเหล่านี้ตามระยะโรโจโรบอคอคลายคล้ายรวยยืงยืงบานเป็นจูนคณะกรรมาธิการมือกรมเป็นขเนบุญเนี่ยดำเมียนเมเป็นเจียกาชมวชันเพ็กได้เต้าเต้าบำเป็นเปสกะกรรมตามบรรดาพรมแดนขมายไทยขบวนอัมบันใหม่นี่ เพื่อดำเนินการภูมิในมิตรยังมีกรมสมงานรองจำนาติโนไฮคณะกรรมาธิการพิเศษนี้เตรียมเพื่อเก็บเถื่อการยุ่งยงประจวลแม้ดังนำขมายครุบๆจุ่มรุมดัดทัดนาตามบรรดาพรมแดนขมายไทยอายุรจรลำดันดามอำนาจชบตุกจัดใบบะสำรับหนึ่งสองเสกเนียเจรโหเตา
เราไปได้ยีเลียงกับปงตาจ่อหมวดในยีอุดปีกอลไปยวนฮานอยสับแต่ลือโซสำเร็งกัวทวีร้อยก็ลิกเจนใส่ดาดานุมาเทียดใส่นี้ห้อยสมบัติมวยสันลักมายีเลียงยีเลียงอ่านสมบัติมวยจับหายมุกเงยยิ้มก็ห้อยสมบัตินุมาหลกเจ้าหลกเจ้าอ่านมวยตรูหายหลกไพรอนทอดสเตอร์สโลตสมาร์ดได้หลกห้อยสมบัติเอายีเลียงวิ่งพร้อมตั้งในยีท่าหลกมันแจ้เมื่อละสอกหมายเต้ตาสมบัตินุเกสเซเปียไว ยีเลียงเจมนุเมียนอำนวดก็ตัวโยกลิแคนุโยกเมาอ่านเอาโลทริวเจ้าสลับสิกระไดเมียนเจอาธาแม่ดังน้ำรณะเซโรโจโรบอคอชมัวเตียงเครื่องเจอาดิตเวรสในไอ้หนึ่งอาดิตอนุสในโตปีเนตเตียตเราโบโดยจับครวนรวยหายกรมนี้เมียนปรามเนี่ยปีเนตเตียตรถกิจครวนรวยคือถ่ายเครื่องหนึ่งเนตเตียชมัวทริวเจ้าสมกรมยีเลียงตามดานต่อตัวเตียตละ เป็นนุโลทริเจลสังดักเบโดงจุ๊บปีตามทรูมันองเตียดมันตายโลกคอมตุบสมาร์ไรบานเอานึ่งโนนองกันดาลวงชกายจะเจาะนี่จะได้แล้วมันเอาเยี่ยเลี้ยงสมเกลเนาเพียกต่อสลดบอกกันบานที่รถไฟจะซัวโดยเฉพาะท่าให้ยังโดยไม่ได้บานเจ็บโบโดยดังถ้ากรมนี่จะกรมโรโจโรบอคอเยี่ยเลี้ยงยิ่งยิ่มพร้อมเตียงสลายหลังท่าย่อมจะไม่เป็นเจ้าโรโจโรบอคอใครใคร เพื่อเกิดบอกย่อมเราจัดการตามด้านราเซโรโจโรบอคอเมนเทนบัดดังท่ากรมนามุยเมียนสกรรมมาเพียบครั้งคล้าอาจบรรดาลอยเมียนกรุธนะย่อมเตาตะเรียก้าอ่อยโบโดยเจียบันต่อนนำไปอ่อยโบโดยกุมติกอ่อยบานตันไปเวลีเมียนการในโลกเกียงเครื่องนี่จะดามแล้วเกียงเครื่องจะอดิตขมายสไรเครื่องทรัพย์สกอลกรุ๊ปจงจรอยประเทศเวียดนามเครื่องเจียบระสในไอขนองกองตับไมฟ็อกซ์ ลูกเตืองเตะโตหนึ่งโรโจโรบอคอทัดเอาปรุงแดงขมายไทยเติบตะตัวบานเมียพรำดำลังหนึ่งเติบตะตัวบานมนุษย์สำคัญมาแน่ชมาทริวเจ้าเจ็ดจนเจ็ดขมายกล้ามเจ็บแหน่เงียเซียโดยฉะนั้นยังเตาตายกับติดปุ่นในเจ้าเชี่ยบันต่อนลูกบานสนับครบจงโรยแบบนี้หายลูกทริวเจ้าเตาตายประยับคิดถอยเจงปีเย่กึ่มเหลียงเพราะลูกทริวเจ้า จับเหมือนการปลุยบารมีครสนะระบาดโลกเกียงเครื่องได้บ้าเจ็บเท้าปวดโดยถือบาปเชื่อมันคานให้อ้ายหนึ่งเหมือนกรอกกายระหดอกครุนโลกพ่องได้สารโลกเกียงเครื่องตรัมเหมือนบานปีกาเทือดตะรุนกรรมนี่สลายปราบปีที่กันหลายเดลโลกกับปงแต่สนะเนาโลกเจ้าบางไฮสมบัติแคลงคลายปีสันหลักตัวเย่กึ่มเลี้ยงให้ในเย่ถ้าย่อมเหมือนการจำบัดเท้าตัวอ้ายดอลคายสวายเลี้ยงนกนกเปิลเงี้ยนี่เย่กึ่มเลี้ยงเหมือนยกจัดตุกดาเมื่อสมบัตินี่เต้ แต่ใบจะจูนโปโลทริเจลตัววิ่งโลทริเจลคอมสโตรทัวดำนาดอยเชิงต่อการประเทศไทยโลโจดอยจมรุมน้องจันในจองคายเมซามาเป็นประบุนร้อยแปดสับสำหรับเยี่ยวเจียดยุนนำไปตัวสิทธิ์อาร์ติพีบบานโจลกันจมรุม NWU9ดาเติบตันนึงเมืองการลางโลทริเจลเมนสเตสัมปันจิเนียเจียดอย่างหมดเร็วโลเมียนจัดอันนัดอโซดบองโอนขมายคละได้มันบานดังบิกอลใบระบายยุนฮานอย หายนำคะแนนเบาสำหรับโจรณะเซโรโจโรบอคอได้มันดังครวนลกดังอย่างชบาธามุ้ยเพียทอมชบาเจียจรลำโจขนงโรโจโรบอคอคลายคลายหนูหายนำอเมียนกรุธนะเชียเหมือนคานจับตั้งปีโลกหมอดาวจุมรุม NWU9เพลียมโลกเชียเยี่ยมเซิร์ฟซัวโรคแน่นาเดชิคไม้ทรัพย์สกอลกอลเบกรอเล็กรอเล็กระบายยุนฮานอย ไอ้ดาบำรงเจงต่อการประเทศบรังดับใบน้ำดับนังโดยดับบานเรียบรับมาหังเลอแต่จูนที่สนาการะเซโรโจโรบอคอใครใส่ฮาชนะมาเป็นประบุนรวยแปดสับโลกทริวเจ้าจูบยีเตียงเมียนแหลกขณะโดยดักกัดจองบานกัดบานเรียบรับปรับยีเตียงแนวเรื่องจารกัดดับไพร่ไพร่อจ่าดาลเหมือนเงยเมียนขมายสนาหาเจียนะอายโยกาบานเงยเงยหรือจูบประเทศดิฉันเต ลูกเจ้าบันเรียบรับเจียตรุ๊ตรุ๊กคละโดยต่อเติมยุนฮานอยเจียซาครอเล็กครอเล็กเบาปราเนื้อเลือดพิภพโลกเป็นสานาเทอร์โดยไล่เวียนเมนเมนเบาแต่ขมายอย่างเต๋สมใบแต่ซาเนวีก็เวียเบาได้โดยเจ้ากาพีเวียเทอร์สังเครียมจมวยบรังของชนะมาเป็นประมวลร้อยสายสปรัมดอลฮาสบุญเวียปราอาวุธบังสำหรับบรังจำนายอาวุธเจตซาเวียเบายุนคางทบงดัดเทอร์กาจมวยบรัง อ้อยเทวจารกิจอ้อยเวียดาจีไฮเทวอ้อยบรังจ่อจังเราดอทอยเพียนดูจันพร้อมจะมวยขึ้นหนูเวียนยุ่งยองยวนหันตะโบงอ้อยเทวบาปกำจายขมายนอกกรรมไปเจียกล่าวได้เมียนเนจแจดังเจียพิเศษอ้อยรถจ้าสก
túc tức đây ở viên nâu. Rì ai khuôn viên vinh viên lẹ mục giang chích đọt đài. Lù bà răng, chanh, trâu trà chanh bì ảnh đù chân. Dùn Hà Nội trâu bà nô cô bầy cư tổng cân ảnh nám nô cô sáng xin. Cư Campuchia Crown. Viên đạch mốt mây ở bà tê viên thá Việt Nam. Rì hai viên lây lô đạ trầy rô. Khân ông cổ lò mùi, trầy xoay khân ông cổ lò mùi phênh. Trầy rô cư bộ dùn Hà Nội khỉa viên. Ơi, tàu kháng chương miền Hồ Chí Minh, trên nẹ đặc nòm. Trái xoay cứ bụi dùn mùi bụi tiết, ơi tàu nâu kháng thấp ôn, miền Ngao Tinh Diêm trên mề. Đào ơi dục, xài bần toát sợp thì đập rộng phí trên prung bà tôl bần đo hà sẵn. Nước nông xung kriêm dùn Amerikán chạp bì chân nằm mà bần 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 rồi học sợ bây đào mà bần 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 Đầm bầy viên Amerikán ở trăm nội rồi hốt tàu ta Amerikán đó thôi. Lúc đó ngay thì xam sắp mê xa mà bần bồn rồi chật sập rằm. Dùn Hà Nội bàn xâm rạch cốt đau rồi bỏ viên, đòi bồn môl dọc bàn bà tê dùn tăng mùl. Dùn Hà Nội có xong cun dùn hàng thập bồn vĩnh, về chắp ăn chơi nè rất cả dùn hàng thập bồn, đòi bà tạm về thi bảo bình cháu nền nế. Tàu ta trăm nội xoay riêng khuôn, đầm bầy bà mai bồn môl dọc tàu luật đầm. Đã khóa thôi từ rừng cắm dàng khô khâu, trâu sạp ở chiếng mùi liên nẹ. Tùm râm đang khuôn thả chanh bao dùn Hà Nội về dứt bêl nạ thả hơi. Mà lo hơi nẹ đàn miền miếp bích có khóm sốc bằng thừa tụ đạ mà xín. Rất xong prên mọc tam cho vai chá cư bà răng nâng Amerikán, miền xã bây dùn kháng tập ôm nẹ chmua khanh. Bà nì dây prap dây tiếng thả. Bà bàn trâu lập tờ sọc cầm nát vinh cất nâng xâm lập dùn Hà Nội. Mình ơi xoal con cháy mình lại là ơi. Nói chung bố mốc chiếc khai bình, dùn Hà Nội chỉ xa ạ cơ tài nhu. Cả phía năm mà bần bồn rồi học sử phạm về đăng thà Amerikán. Mình chung tọp cực này tới dùn hàng thập bồn, mình chung đuôn bí xa nẹ. Phía nụ, vì rốt màu áp ọp xa tại xe nụ, đồng bầy xông tăng tọp lỡ đầy khai. Rồi vì mình chung bố đồi, ở mình chung đuôn xa nâng tọp Amerikán đài. Bên nà, Amerikán đánh bà kết máu, ở việc có rốt chỗ đầy khả mại. Tại xe nụ, các nơi chỉ mít rồi Hồ Chí Minh, có sợi chê tam vịt chú bà ơ pinh bì phục lục. Bố hai này hỏi, bàn chìa Amerikán, cầm tích bộ đôi mình cả sao. Amerikán chìa mà hàm nạy, kê cổ rụp chú bạp dàng trầm trâu, kê mình rụm lộp chú bạp thế, kê mình hiên tam cầm tích mù lật hàn bộ đôi, đã tăng nọc nông tực đầy khả mại nụ lời. Nó đám sinh năm 1977, đại xe nụ rốt chào đồng này, rốt chào riêng, rốt chào sọc, từ chỗ rốt nơi protê chân. Về nô chú ên lại, cứ chân, nâng phám văn đông, cứ dũn, xung cơ lông khí nế bao xe nụ. Đại chạp đá mơ ca rõ nạ xe ruộp ruộng bởi chế chuẩn tàng bay này ốp thuyếp ảnh đủ chân. Nó ngay tìm mà phê prám khai mì ná, sinh năm 1977, dốc lê đâm bay bằng chanh bố đồi. Ở viên cầm tích thì hiện khám ai xa thì là rất bỏ lộ luận nấu, để chia mà chắc thức đây Campuchia bít rùi xe chào thà chia bỏ rửa và bỏ chạc cập bất Amerikán. Trong khai mê xa mà bần bồn rồi chật sập rằm, dùn Hà Nội xâm rạch chốt cháy đó thông thên, trút ra bởi tế Việt Nam tầng mùl. Trong này ai bởi tế Campuchia trâu dùn trút ra dàng át cầm bắn, đã dược chmô ông ca à nà mực mọc đá tu chùm nua. Là mây xong cùn. Ông ca bao xài xe nụ ở chỗ sọc, hai năm dục tổng khủng kháng, rồi với cái này bởi tế Campuchia ở khai tới trên là cô Pri Si Khmau. Lạ. Xài xe nụ xe là xe xe mất bây giờ bạp, tôi tự tông ở đất mít phâm giang đông. Tại mít bọn này, nhà xe mất xài xe nụ, ít bao xe nụ trở lọc tọp mà vinh. Miền nẹ cái xe khá xua phâm giang đông, bì rừng này. Phâm giang đông xoay tọp giang cầm bất cầm bây tổ vinh thả. Xe nụ khuyên bởi giao cho vậy thế, xe nụ ả riêng. Dưới tiếng xua lột triệu châu bình trịa thả. Lịch này trong bộ rương rà nạ xe rô chô rô bò khó nụ, mê bình trịa cả thông chìa nổ nà. Hơi nẹ nâu krau mong quáp chìa nổ nà. Lột triệu châu, xoay phim thả, mê bình trịa cả thông cứ trả rạ chuân vào dùn Hà Nội tổng. Ồ, trong này nẹ thừa ca chìa bật tòm tòp, cứ giả mà chức rô chô rô bò khó mềm tuyển. Bên nữ dì tiên dục đại tiệt thằng à, hãy nì dì thà, khiom dùl, khiom ốc xong xài hai cả rần này, dì dùn kim liên chế cha rạc kết ở rô bò dùn Hà Nội, lùi bằng lâm thua chế bà thiên rần à xê rô chô rô bò khó khlánh khlái,
คือจีกันจ่อตึบอาจฉลองเมื่อเคยสเนียดยุนฮานอยตั้งแต่ปีอาเตตะกาลรอฮุดมาดอลปัจจุบันนี้กรณีนี้มันเข้าเคลียร์ปีกรณีอาจารย์อ่อนเมียนเฮาซึ่งงกมิงหรือกรณีอาจารย์ซอกเฮาตูสมุดกรณีสลดซอเฮาปลโปดหนุ่มเต้สืบเพียบการกล่าวระบอกขมาอย่างต่อหนุ่ม คือเวชเลชลาบางไฮเอเคินทาเวทเถื่อก้าบมราขมายกาปิดเวรลุยมันเจงสกรรมมาเพียบสอบสอบบรรดาอุปปะขมายเนี่ยเนี่ยสมงอมเลอะปุตสเตียบสตงโยกาบะเคินทาเมียนอการหล่อหรือเมียนอุปสรรคจมพัวปะเวียเราจารกันนี่เรียกาเจียบันตวนอย่างสงัดหนึ่งฉบับล้อบมพดเอายุนเยะมิงหรือเยะกงกันเฉาะโยกใจจมเนี่ยหรือกำติดขมายเอาตันเปรเวเลีย มูลไฮนีฮาอิเตยูนฮานอยอาชนายประดิษฐ์พฤติการเนียนเนียในประเทศขมายเตจีงเงือกอันตกายูนฮานอยและมุกบานจิตดัดดายรีไอขมายเจตายอลจรลำวีวะต่อตัวเตียดขมิ้นทั้งไงจับสมรุมลึกลางวิงคลาบีพฤติการสำคัญสำคัญพฤติการทั้งไงตีดับปรมใบมีนามาเป็นประบุนร้อยเจ็ดสิบตาโนนาเวียสำหรับขมาย คือยูนฮานอยเดอปราจิฮาวสไตเซียนุไอพวกบดอยโลดเวประฮาติเฮียนระบอกขมายซาเทียนารวนพฤติการทั้งไงดับปรมปีเมษามาปันประบุนร้อยเจ็ดสิบปรำแล้วล้นนอลเจเนจังสไตเซียนุเจเนจับคุมโดยชนะตาโนนาเจเนชเนะเดเปโนกิเคยทานเนจบังเหม็นชเนะเพราะจังต่างออกเนี่ยแต่เนี่ยเดชเนะคืออังกาติตาโดยชนะตาองกาเจโนนา พฤติการทั้งไงปรมปีแมกรามาเป็นประบุนร้อยเจ็ดสิบประบุนไอ้แล้วนี่ยังเคยเจ็ดสไตล์หาอิทาคิดตะก้อเจียดำนางระบอกองกาดาสมรับประเจชนขมายขนมสมัยปัวบอลปอลโปดปิชนามาเป็นประบุนร้อยเจ็ดสิบปรำดาชนามาเป็นประบุนร้อยเจ็ดสิบประบุนุนรัวโรเวอร์ให้เมียนยุนฮานอยเจนมุกเมาจุนนูองกาเมาจุยกาเปียเป็นตายปนอปัวเวียนี่ไทม์เตียงบานยุนฮานอยบ่มเปะบนสะกันดับอำนาจดอดได ไอ้บานทกมทกางรุ่งเรืองสกสารประสาเชียงขมายเจียมจ่าตึกใดตัวทิศโดยชนายชมพลเนี่ยแจ้งตามด่านเกิดเคยกันระบายนี่ลิกเจนเอากันดาลวิลจะนายกรมขมายยองยุนรู้เวียบานกันกระดับอำนาจหายปูเวียกึศตายบ่มพลิกบ่มพลายทรัพย์สมบัติรอดเวียกึศตาปีสมรับกุมชายขมายสโลตรองตามอำเภอเพรเวียกรรมเนี่ยเมียนพลอนลุ้ยเฉาะจังกระดาลไงตรองก็เมียน ดังใบบำเพ็ญมาแต่อันตรายเจียดนังมาแต่ขมายตูเตวยอลจรลำวีวะเวบรรจุนอายองปอลปอลบาเวียตัวเทวเจียเนจังเนอประเทศเจนรวยเวียเลิกบรรทบหุ่นใส่เฮงสมรินเจียซิมเทวเจเนชเนฟิงมาดองปัตตาขนงจำนำขมายแต่งนู้แต่งเนชเนแต่งเนจังตาโนนาเจเนชเนเมนเตนบายุนฮานอยนอปิกราวเจเนบัญชี ให้แทมแต่งเมียนเช่นจะเนี่ยกำโตรปดาลอาวุธนังเมรียนพองนกทริวเจ้าสู้ยีเตียงถ่าตามเปอร์ดเมียนอย่างฉบักกาอย่างดังทากนงเปลนี้เช่นกำปุงแต่ดาลอาวุธออกมากระห้องกัดตามประเทศซิมตากมากระห้องได้ตัวอาวุธนุเจียกมากระห้องเนาขนงกรมหน้ายีเตียงชายตอบตลกทริวเจ้าถ่าปัญหาขมากระห้องจะเรื่องมวยสมอกสมัยนะเชื่อมบันเคยเปิดเพลง ขนมสมัยบอลปอลโปดเคยทาปูขมายกระห้อมนินเนกาขมายเต้าปูกรมคิดตะกออาจกำบังเจงเมาปัดบังสำหรับเจ้าอ้อจิจรานเลิกจรานซามาหายนกน้องนู้เมียนต่างไม่ดังน้อมแต่กี่หาวท้ากับมาผิบาลก็เต้าเกยสำหรับเจ้าอ้อเต้าหายได้มาตามเข้มคิดเมื่อเต้าขมายกระห้อมได้ใส่ซอลนรกเต้าแต่ดักใส่ระยะระปัดระปายเต้ารัวเน้าดาวมัดชิวบายเต้าคลุ้น ในซาอ้อจำนวนหนึ่งสายระยะปีเมกาวิขังเลยมวยจำนวนเต้าแต่เทวเจ้าดาพลันเนี่ยสลบลงไปรัวพ้องเพื่อจะขมายกระหอมพ้องจำนายไอขมายกระหอมดอกคลั่งคลาวิ่งดำเมียนไม่ดักน้อมหนึ่งวินในอย่างตรำเต้าเมกซาระยะมัดจัดหนึ่งเมียนอาวุธคือขมายกระหอมนิ่นเนกายุนดำไม่สำหรับบำเพ็ญปุยขมายยุนฮานอยพี่เยี่ยมบังการขมายกระหอมอ่อยเทวกาสลบจมวยหนึ่งขมายกระหอมมือกรมตีดระบอกคิวสมพร โดยดามิเอนการในรณะเซโรโจโรบอคอร์บอโลกเซินซานอินจังได้นี่คือจะกลับไปอรบยุนฮานอยได้เวทตั้งแต่ปลาเมาเลยกรุบกรุบกรมหนึ่งปากขมายแล้วกรุบเปรเวเลียตั้งปียูเยนามาให้
เรื่องเจนเปกังพดอลวุฒิออยกรมขมายกรอมปอลโปดโดยเฉพาะตางเจสได้คือเจนซุ่มกระลุ่มจมวยหนึ่งยวนฮานอยชนิดเพราะกรมปอลโปดก็โดยจะกรมเย่กึมเลี้ยงได้คือปอลโปดเจจาระบรอฮรบปะกรมนี้เอ็นดูเจนตั้งแต่ปีชนะมาปันประมวลร้อยห้าสมุยมาเมื่อสมบัติวงกระจอกบำพลือบองโอนขมายบันเต็กไปเรื่องนี้ ในชั้นนั้นมาเป็นประมวลร้อยแปดสิบใบในสกบรังที่ยังบันอันสะเพอมุ้ยในเมียนจำลองเจิงท่ากองเสตโตรดิฟเลวชนระบบเนี่ยบอบปุ่มโรเบร์ลาฟงเสพเอานี่บันเรียบรับปีชั่มกระห้องระบบประเทศเมาเซตุงจำนวนปัจจุบันวัดวัดปทวจันชั้นนั้นมาเป็นประมวลร้อยหกสิบประมุ้ยการทวีตรุนกรรมตะเลอประเจี๊ยจนเจนเมียนเจ้าเตี้ยฮอตะเลอครัวซาเนี่ยใส่เจ้าจริงดี เมียนสเพียบหนึ่งสเนียดเป็นข้อพิการทวีตรุนกรรมตะเลอปเจี๊ยปรัตไม้นสมัยปอลโปเต้เสพเพิ่มไว้เตี้ยชัวปาเดลามปัวเมาได้เรียบรับปีเตรุนกรรมระบบชั่มกระห้องตะเลอครัวซาในใส่นูนูทัวไอขยมชื่อจับสระตึกเพนิกในเคยเตาดอลเตรุนกรรมระบบดำนางองกาทัวมาเลอครัวซาขยมได้เรื่องนี้จำไรนะไม่ดังนำขมายเตาตะคำเรียนโซดไอดังบ้านเลอปีเรื่องนี้ เป็นกู้บรรดาครัวในจังเบาเจนจังเบายูนบรรดาไอ้ปัวเวทเฟอร์เตอร์นกรรมตะเลอปเจี๊ยจนขมายดิฉันต่อเต้าอนาคตติดเลยเบ็ดวงกระจอกดรเจ้าสุเดธายุนฮานอยเจียเยมิงก็ได้เจียเยกงก็ได้เวียบังการจารเกจบานยางและอ่อนรุ้ยบรรจุนบรรจุลรุ้ยบรรจุนบรรจุลปูนจิโรกรามสะใสในปะนโยบายขมายเนี่ย สำงอมและพุทธทูตกรรมเพียรสอบพองบรรดาพองรุ่ยริกาอยุนฮานอยกำติดขมายครุบจุงโจรอย่างหนึ่งตาสมดายนรดอมเสียโนโลคิวสมพรก็ได้ดังรือเต้กีเตียงลือสมนวนนี้เกิดเมียนกาชื่อจับนะเกิดนึกเคยสับกรุบเต๋อเมียนกาขมาอินจิไกรเลงมวยสตูเกิดก็บรรทอนตะเตียธาเอาโลกไหลขมายยืงอภัพนะขมายการมากรุบจำนวน จูบประเทศแต่ไม่ดังน้อมคว้าสมัติเพียบเมเนเมเนจโจเจตแต่เอาเกี่ยบเป็นโจไอ้พ่ออันก็โพตเจ้าแต่บาเป็นใจเป็นใจเราเจ็ดอันหายอันเป็นเจ็ดนะไอ้เธอไอ้ก็เธอเต๋อน้องเรียบบุญฉน้ำยวนฮานอยบานปราแต่ชั่วองกาวิไอ้เธอไอ้ขมายสลับรับเลียนเนี่ยเนี่ยเดซอลนรกเต๋อเจี๊ยชกุดวงเวงรับสมบัติอรเล่ อ๋อมวยนกโกขมายอันนึกกระจนยวนปีไซเนี่ยเต้าพัวเวียประมูลยกตัวเล่ตกนสอยุ่นสำหรับยกมาเทวีเจ็ดขมายทำไมลำนาเกาดอลปนังหายไม่ดังนำขมายเนาสมงำสกิมสกัดฮะโดยเชี่ยมันดังเหมือนย้อนเอาไว้ตั้งอ๋อยวนฮานอยกับปงแต่ลุกลุยปิ้งสกขมายฮะได้มาได้ก็อ๋อโลกเนี่ยดังนำดังนี้เหมือนไซอัมพิวเนียวพิภพโลกอ๋อกี่จุ้ย ยังมันได้ลือโลกนานี่เยเวเนียขมายหนึ่งบอร์เตยอลปิเลขณะเป็นในสงครามในกัมพูชีนี่ซะไอ้เล่านี่เตี้ยขมายกับปงแต่ได้เจงเจ้าตึกใดเอายูนเตียนหายแต่ใช่ไหมสับไงนี่ก็ดูจะไงมุนเมื่อดังนำขมายต้องอ้อเมียนอำนาจหรืออัตโนมัติไว้ต่อเลยขมายกระหอมได้กับปงแต่เป็นเจงสกรรมมาเพียเปียเป็นไพรในประเทศขมายหนูเลย สับไงนี่เนี่ยได้เมียนลาตเพียบอาจเฟื่อตามอำเภอเจ็ดขนมประเทศขมายคือยวนฮานอยตังสรองได้เมียนเจนซุ่มกระลุ่มอย่างสงัดวิไอ้บังการเนี่ยเนี่ยวิไอ้บังการเนี่ยจังวิไอ้บังการขมายกระหอมสลังสไตวิไอ้บังการขมายประชังขมายกระหอมละหนึ่งละจำนายเวียวิ่งเวียปูนขนมตีงงเงิดจำแยกใส่ยังไอ้ขมายยลจะลำวีวะโลดสำรับแต่จีดไอ้ ดรเจ้าสำลังมุกยีเตียงอย่างยู่เตอสัวถาแต่จับตั้งปิชนำมาปันประบุนโดยเจ็ดสปรัมระหดเมาส์เมียนขมายนาจับอารามยลธาองกาอนามึกจียวนฮานอยหรือเต้ยีเตียงเป็นเจตโลกเจ้าถาขนงกะละเตสะดอกอุปตรุปนุประเจี๊ยจนขมายตู้เตออ้อสังคมกรุบกรุบรูปได้จำแต่ไงสลับเพราะมันดังถาเปลนาดำนารบองกาหนึ่งโจลหมกจับจองยกเตอสำลับตุกตรวดเลือตุก เราไงแข่ชนำเขมเปิลสระดูชนะเมเนะเมเนะนอสอลตะรูปเรียงกายแต่ประลึงห่อหาปีครวนออรลินดาเฮยตาเมียนซาลเวยสำหรับถวยกาเตรริพิจารณา